夢しばりセリフ一つ忘れもしない
着予想時刻のりの天気はちも止められる。目的地に到着しました。入店時刻に대체 그 안에 뭐가 있다는 겁니까? 은행 게이트 변종 모르겠어요. 조금만 노출되고 인터넷 수치면 되기에 그거라면 예전에 폐기 처분하지 않으셨습니까? 무슨 말을 했지? 폐기 처분하긴 아깝잖아. 이제 동물 실험까지 맞춰서 백신 개발에 포함된대. 어쩔 수 없어. 법이 바뀌어서. 현재 상황 설명해 주시죠. 네, 알려진 대로 사건 직후 병원 경비실장 차모 씨가 실험실 방어문을 열면서부터 문제가 커졌습니다. 현장에 있었던 이모군과 차모 양의 경우처럼 증세가 즉시 나타나는 경우도 있지만 보건당국은 잠복기를 최대 6개월까지 보고 있습니다. 이모군이 현장에서 백신을 맞았다는데 치료 방법은 없는 겁니까? 네, 병원 측에서 이군의 혈청을 뽑아 감염자들에게 투여하고 있지만 아직 임상이 끝나지 않은 미개